What's up, you guys? I'm Anna back again with another video, and today I'm going to be reacting to part 12 of Ingla. If you haven't seen parts 1 through 11, I have them down below. Check out my reaction to their teaser down below. That eye contact? Crazy. My heart was pounding when I saw that. And my last part, Ingla and Chompu were flirting on Facebook, which I am starting to like Chompu. Sorry, Heidi, but I think Chompu's winning my heart. but hopefully we see Chompu more in these videos. Hopefully this video will have a little bit more of her. But yeah, let's get started. Good morning. Good morning. Let's go. It's not really morning for me, but you know, it's okay. No, we started off this video her scolding us, but it's true. Please do not pressure them. Yes. Tell them. Let's go. Yes, please, you guys, please understand. We can ship them, but please stay within shipping limits. We all love Ingla, but you know, we can't force it because forcing is not natural, and we want it to be natural, okay, you guys? So please don't force it. But yeah, but yeah, let's keep going. Very much a bride, okay. A groom instead. Is that Ingla holding, like, that's a bouquet of, it's not flowers, is it? What is it? Who's she, oh, Charlotte, she's taking it to Charlotte? Is that money? No way. Is that money? I don't know. I can't. Oh yeah. Yes, it is money and flowers. So it is money and flowers. Ingla, girl. Oh. That's so cute. Oh. Oh, that hug is cute. That hug is cute. Oh. Oh. Oh, is that a picture of them? So she graduated. What did she study for? Please let me know what she studied for. I don't know. I'm kind of late to it. They look so cute with that hat on. I wish I could rock hats, but I can't. Chompu! Okay, that's her line. Oh no! Chompu! I'm sorry, girl! Oh my god! There's Tina. Oh my god! Chompu! Oh my god! Tina! They're so funny! Oh my god! Oh my god! Oh my god. Chompu is so funny. With Tina, Tina's funny. Tina's a funny girl. Single bed. They're gonna share one bed? No changing roommates here. So far this video has been so funny. They're really sharing that one bit. Class Twitter 1 หนูรองเท้ามา ใส่ยัง ไง วะ งงมั้ย หนูรองข้างนี้ เซ็นซ้อนอ่ะไปข้างหน้า เอาไว้ เอาใหม่นะ She trying on her shoes? ใช่ yeah. โอ้ โอเค ขอบคุณค่ะ
นอน3คนไม่ได้ทำไมล่ะ4คนยังนอนได้เลยเตียงมันใหญ่มากโอ้ that's about the best size แต่ว่าห้องนี้เราได้แค่2คนพี่ฟ้าต้องมีสเปซก็นี่ไงเนี่ยข้างนี้ the non-existing line อีเมลคือสิ่งกันแล้วมีเขาเรียกว่าอะไรจะอยู่ในฐานะไหนหรือความสัมพันธ์แบบไหนยังไงพี่ฟ้ากับน้องก็ยังคงมีความสุขกันเหมือนเดิมซัพพอร์ตกันเหมือนเดิม That's all we ask is for them to be happy สถานะก็ให้มันเป็นเรื่องของอนาคตไปซึ่งพี่ฟ้าก็ไม่ได้รีบ I got time too we all got time take your time พี่มิลีAqua's like, I got all the time in the world. พี่ฟ้าพูดใต้หน่อยพูดยังไงอะมันยากอะให้ชะลอก่อนสิต้องพูดว่าอะไรอะให้พูดคำว่าอยากคำว่าขอบคุณเนี่ยขอบคุณขอบคุณขอบคุณขอบขอบคุณขอบคุณขอบขอบคุณขอบคุณเอายาวกว่านี้ไหมขอบคุณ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 มันพูดยากแล้วถ้าชอบคุณอ่ะแรงมากชอบคุณขอชอบคุณก็ไม่ยากเท่าไหร่ตายละปวดหัว hitting on me it's always on Facebookใช่แล้วจะทำไงโอ้สู้เขาดี yes อยากให้เธอไปคุยเธอไปคุยกับเขาก่อนอยากให้เธอไปเจอเธอไปเจอกับเขาก่อนเธอจะทำอะไร when she sings this video automatically becomes 10 times more better ไม่ไปไหนแน่นอนBut you can sing me to sleep any day. Give me a call. มันอยู่ไงก็เลยร้องได้ไปทำกับข้าวก่อนยังเฮดี้มีไหนมีไหนชมพูชอบใครโอ้ชมพูชอบคนที่จะชมพูไปให้ไงไม่รู้จริงเหรอ She looks so good. After all this, she's so direct, and I love that. I love that. She knows who she wants. เนี่ยตรงข้ามพอดีเลยเปิดมาแสดงว่ามีใจ She has feel. เดี๋ยวมาคุยกันไปที่ไหนนะตึกอยู่แถวนี้อะไรนะตึกอยู่แถวนี้เขาไปเซ็นสัญญาOkay, how long? Oh, babe, babe, no, I'm your babe, I'm your babe. I love her. That's definitely my girl. That's definitely my girl. No. Aoife keeps taking all these girls away from me. Everybody knows Chumpu. Everybody knows. Oh, no, no, แค่ไม่รู้ตัวว่าหนูแบบแสดงออกชัดอะไรเงี้ยแต่ว่าพี่อะดูออก Oh my god. แต่หนูว่าเฮ้ยนะหนูเนียนมากเลยนะคะหนูแบบหนูแสดงอะไรเลยตอนนั้นพี่สัมผัสได้นิดแต่ว่าพี่ก็แบบ And Chumpu's going to be in the series too. ไม่ได้อะไรเงี้ยเพราะว่ามันก็มีหนัก Oh my god. I didn't mention this in my friend back video that I recorded like I don't know 10 minutes ago that I found out that Heidi's going to be in the Gab series. Can you guys believe that? My baby's going to be in there. Oh, let's go Heidi. หนูพูดถึงเขาเฉยๆนะคะหนูว่าพี่บอกเปียน่าจะต้องเข้าใจผิดแน่เลยโอ้แล้วชมพูพอพี่ได้กระติกน้ำเสร็จพี่บอกเปียแบบไปหลังเวทีมายังไปหลังเวทีไหมพี่บอกเปียใครเปียตอนนั้นพี่ก็นึกว่าไอ้ที่คนเขาโพสต์กันอะแบบนึกว่าเขาแบบว่าหาปั่นกันเล่นนะเพราะช่วงนี้มันมีโพสต์ปั่นเยอะแล้วสรุปชมพูชอบชวนเราไปหลังเวทีจริงด้วยอะไม่ใช่หนูหมายถึงว่าพี่บอกเปียสามารถที่จะแบบไปถ่ายอะไรนี้ได้ไงเพราะว่าข้างหลังก็จะมีพวกนักแสดงต่างๆมีเต้าหยองอะไรอย่างนี้ไง
อ๋ออ๋อนี่อยากพี่บอกไอ้ขอแบบนี้เราอยากให้พี่ไปดูเต้าหย่องใช่ไหมใช่ค่ะเต้าหย่องอยู่ข้างหลังพี่ท็อปลละกรอะไรอย่างเงี้ยเขาก็อยู่ข้างหลังค่ะชมพูพี่ถามหน่อยชมพูเคยแบบว่าเคยแบบชอบผู้หญิงมะหรือว่าชอบทอมหรือว่าชอบสาวโอเคโอเคเคยค่ะว่าไม่เคยคบ yes but never know I'm free I'm available แล้วแหละจะชอบมีทอมมาจีบชอบมีทอมมาจีบแล้วเราเป็นฝ่ายชอบเขากลับไหมอ่ะก็มีชอบเป็นบางคนค่ะ never dated give me a chance give me one chance I promise you ไม่เคยเขาเรียกว่าไม่เคยแบบว่าคุยจริงจังอะไรอย่างเงี้ย I can change that that's cute ชอบไปหยอดลองนู่นนี่นั่นอะไรอย่างเงี้ย I suck at flirting บ้างอะไรบ้างอย่างชอบผู้หญิงก็มีชอบแบบปื้มอะไรอย่างเงี้ยแต่คือก็ไม่เคยคบไม่เคยมีประสบการณ์ที่แบบว่าคบผู้หญิงหรือว่าคบทอมเลยเออที่เราแอบชอบผู้หญิงคือผู้หญิงแบบไหนผู้หญิงผมสั้นหรือว่าแบบโอเค what's your type what's your type สวยเหมือนเราเลย why not cut my hair so it's a little bit short ตอนแรกอะหนูคิดว่าเวลามองผู้หญิงอะเขาสวยเราก็เลยมองไงเขาสวยเขาดูมีเสน่ห์เขาดูแบบน่ารักอะไรอย่างเงี้ยก็เลยแบบว่ามีอารมณ์แบบว่าแอบมองบ้างชอบกิ๊กกราดมีคนดูปลอบแรงมากเลยนะแบบทำดีให้ตายสุดท้ายเป็นแค่เพื่อนอันนี้คือคำปลอบใช่ไหมคะถามจริงนี่ปอบเหรอโอ้ยไม่ถูกใจบอส block him you don't need that negativity พี่หนูเจอพี่อิงฟ้าครั้งแรกก็คือตอนที่มีงานมิสแกรนด์กรุงเทพมหานครใช่ไหมใช่ค่ะใช่ค่ะตอนนั้นเจอครั้งแรกรู้สึกยังไงอยากรู้อะหนูก็รู้สึกว่าแบบเอ้ยหนูอยากขึ้นไปถ่ายรูปกับเขาอยากถ่ายคลิปกับเขาแต่หนูโมโหอะอันนี้หนูวีนพีดีได้ไหมหนูบอกเขาว่าเนี่ยเดี๋ยวพี่บาถ่ายคลิปให้หนูด้วยนะหนูอยากได้คลิปแล้วคือถ่ายคลิปมาแล้วคลิปมันไม่ได้ดูแบบเขาดูแบบไม่ตั้งใจถ่ายให้หนู หนูอยากวีนปกติอะเวลาแบบพี่ให้ใครถ่ายรูป ให้พี่กับเพื่อนอะหรือแบบฝากคนอื่นถ่ายรูปพี่กับเพื่อนอะถ้าคนนั้นไม่ได้สำคัญอะไรมากอะพี่จะไม่ได้วีนพี่จะแบบโอ้เฉยเฉยเดี๋ยวก็ต้องได้เจออีกไม่เป็นไรหรอกไม่จะปล่อยเดี๋ยวก็ต้องเจอในกองอีกก็เนาะแสดงว่าคนนั้นต้องพิเศษเนาะเราถึงแบบมีฟีลแบบอยากจะวีนโอ้เสียดายอยากถ่ายมันสำคัญอ่ะแสดงว่าแบบต้องเป็นคนที่ชอบรู้สึกอ่ะอุ้ยกันเต็มเลยอุ้ยทั้งอ่อนเอฟซีเอาอีกพี่บอกอยากกินข้าวยังคะ I have not ate dinner and it's like 10 or 11 คนเสียอาการถามเรื่องกินคงกินข้าวแล้วกินข้าวตอนกลางคืนยังไงเล่าหน่อยสิตอนเจออิงฟ้าครั้งแรกความรู้สึกเป็น Oh yes I'm curious ชุดว่ายน้ำชุดราตรีก็เนี่ยค่ะก็ start on my phone I thought you were gonna say start in my head ใช่ค่ะวันนั้นหนูได้นั่งแถวหน้า front row okay โอ้ยก็ได้เห็นหุ่นอิงฟ้าแบบเต็มๆเลยค่ะใช่ค่ะเต็มตามันเป็นไงความรู้สึกตอนเขาออกมาซึ้งจิตซึ้งใจมากแม่สเปคเราเลยเหรอ so your time หนูว่าประทับใจดีค่ะI love these two. Oh my god, this live is great. เอาแล้วไม่มีใครช่วยแล้วปกติต้องเรียกแล้วมาช่วยหน่อยว่าแต่มีก็ยังคงชอบคอมเมนต์นี้อยู่เลยอ่ะ The sand of being friends. I will pick up her broken heart. Like I'll pick up the pieces.พิมพ์แบบนี้นะ block him still you don't need that negativity but I'll be here หนูว่าคนที่เขาแบบเกิดวันเดียวกันเดือนเดียวกันปีเดียวกันน่ะเขาจะ that's soulmates right there they're meant to be oh my I've never heard of that like same time same day like that's crazy น่าจะไม่มีใครเหมือนหนูแล้วล่ะจริงหรอเขามีอะไรเหมือนเราเล่ามาสิพี่อินฟ้ามีอะไรเหมือนเรายังไม่เห็นจุดเหมือนเลยค่ะโอ้ no ไม่เห็นมีอะไรเหมือนเลยไม่เพราะว่าคนเขาก็ชอบที่จะเป็นโสดนะใช่ค่ะหนูว่าการเป็นโสดมันดีที่สุดละ
เพราะว่าเราจะได้รอใครคนนึงได้อย่างเต็มที่โอ้ยอาจจะได้เปิดโอกาสกับคนที่เราไม่คิดว่าจะชอบแล้วก็ต้องมาชอบเขา oh ใช่ไหมใช่ค่ะพี่บอกเบลพูดอะไร I know ชีวิตหนูมันอาภัพค่ะหนูไม่เคยแบบว่าประสบความสำเร็จอะไรง่ายๆหรอกหนูต้องช้ำแบบ I know me too girl me too that's why we're perfect for each other ไม่ใช่มันก็ต้องมีคนมีคนเราทุกคนมันต้องเป็นสเปคของใครสักคนบนโลกใบนี้แหละ right here คิดดูโลกมันจะปล่อยให้คนที่สาวๆสวยสุดๆแบบหนูเป็นแบบนี้ได้ยังไงเรามันเบสอินสวิมสูนะใช่ดังนั้นจะมาเป็นเบสสวิมสูนไม่ได้นะเหมือนกันได้นะเรามันร้องห้านะใช่นี่มันร้องห้าเลยนะเขาก็ร้องห้าเหมือนกันนะชมพูทำไงดีล่ะอุ๊บเขาก็สักสีเท่าเราอ่ะเนี่ยเห็นไหมชีวิตหนูมันอ้าวแต่ oh my god คนตัวจริงเขาก็ร้องห้าเราก็ร้องห้าช้ำคือ it hurts มีคนบอกช้ำคือเรานั่นไงก็เพราะสวยไงเราต้องเห็นความพยายามของเราลูกเราต้องขยันเหมือนที่บอสเราเก่งไม่กลัวขยันใช่เราต้องสู้เหมือนที่บอสเห็นความพยายามของหนูเหมือนที่บอสเห็นความพยายามของมารีน่าฮัลโหลพี่สุชาติพรุ่งนี้ดิวผลไม้ทั่วตลาดโอ้แม่อย่าให้เหลือไม่แบ่งใครไอ้กันแต่บอสขอบอกมาด้วยเกลียดแล้วเบื่อโอ้ my god ไหนเล่าหน่อยสิแล้ววันนั้นคือยังไงเขาถามว่าชมพูนอนห้องหน่อยทำไมตอบนะซะยาวเลยอ๋อหนูเป็นคนที่แบบชอบอธิบายให้ละเอียดอะค่ะเพราะว่าถ้าเกิดว่าเผื่อแบบเขาอยากกินชมพู่หรือว่าอยากกินเงาะอะไรเงี้ยเขาจะได้มาเคาะห้องหนูขึ้นนอกทำไมจ๊ะแล้วพอเราบอกไปขนาดนั้นอะโอ้ยฮะชิอ๋อเขาอ๋อ she's silent no แต่ว่าหนูคิดว่าเขาน่าจะเขินจะมีใจ that must be it เขากำลังหักห้ามใจอยู่ลูก that must be it you guys เพราะว่าเขากลัวว่าถ้าเกิดว่าเขาไม่หักห้ามใจอะแล้วเขาแบบไปขออะ I would be pounding on that door เขามาขอเราแหละแต่ว่าเขากำลังแบบเนี่ยThere, but never knocking. These scenarios, dude. I'm telling you, they're so funny. ชมพูรู้เกิดชมพูกิ๊กเกิลเลยอย่างเงี้ยมันจะไม่ดีเขาจะเสียความรู้สึกกับเราอย่างเงี้ยเราอายุเท่ากันด้วยเราก็เลยต้องหักห้ามใจเขาก็ต้องเดินกลับห้องไปคิดว่าพี่อิงค์นะคะลูกมีเหตุผลค่ะแม่ยารำพอยสบายใจละ Oh my god สบายใจละแสดงว่าเมื่อวานที่หนูได้ยินคนเดินผ่านอ่ะ Star this is so funny ตัดสินใจไม่ได้ไงไอ้เขาเดินวนไปวนมาเขากำลังทบทวนความคิดในหัวสมองว่าแบบถ้าขอไปแล้วแบบเกิดชมพูมองหน้าเขาไม่เหมือนเดิมเกิดชมพูเปิดประตูให้เขาเข้าไปแล้วแบบมันเกิดอะไรไม่ดีไม่งามขึ้นอะไรเงี้ยมันจะเป็นยังไง I'm dead I can't this is so funny ตอนนี้เขาอาจจะอยู่หน้าห้องก็เป็นได้โอ้จริงแม่ก็ว่าแบบนั้นว่าเขานอนแล้วล่ะแม่พี่ว่าเขาว่าไม่นอนหรอกพี่ว่าเขากำลังแบบอาจจะนอนแต่ว่าเขาก็มองเพดานแล้วก็เอามือไก่คนจะเสียใจไหมกับภาพที่ออกมาการที่เขาแบบมอบช่อดอกไม้ให้กับชาร์ลอตต์และชมพูจะรู้สึกยังไงพี่ว่าเขาต้องคิดมากเรื่องนี้อยู่ในแน่เลยพี่ว่าเขาเป็นห่วงปูอยู่นะจริงค่ะแม่แม่เพื่อก็มีเหตุผลโอ้ my god หนูโอเคละโอเคค่ะแม่เดี๋ยวพรุ่งนี้หนูจะสังเกตอาการเขาดูชมพูเขาเงียบเพราะว่าเขาคิดมากอยู่ใช่แต่ถ้าเขามาทักเราแปลว่าเขาอยากขอโทษเราเขาอยากขอโทษเขาอยากมางอจริงหนูต้องเล่นตัวหนูต้องทำยังไงดีคะเล่นตัวบ้างนิดหน่อยเล่นตัวบ้างนิดหน่อยให้เขารู้สึกว่าแบบเราก็ไม่ได้ง่ายขนาดนั้นนะพี่ว่าลองดูนะเอาดีๆเขาเป็นคนไม่กินกาแฟใช่ไหม Neither do I ผมไม่กินนะ
อุ้ยเหมือนกันเลยอืมโอเคอ๋อนี่นะคเขาชอบเนีก่ิยนชาเขาก็ชอบกินชาเหม I ือ only นกัน drink coffee when I'm stressed or I need it แม่ You สีช love มพมูีเลิกกินชาแน่เลยอ่ะแม่รักหนูเนาะ I love you Oh my god my camera's เซ flashing ฟแซฟสีสวงตอนแรกพี่ประกาศว่าแบบจะให้หนูป้าป้าไปตอนนั้นซื้อกาแฟไปให้เขา Oh it's แล้ kind ว of เขียน like bad กับติ buddy ชู่แต่อ๋อพอรู้ว่าเขาไม่ได้กินกาแฟแล้วเขากินชาปุ๊บอ๋อพี่ลืมไปเลยเขากินเขาชอบกินชานะmilk and boobs oh my god หนูลองให้เขากินนมชมพูดูมะพี่ว่านมชมพูก็น่าจะ I know me neither me neither อ่ะนมชมพูก็มันก็มีขายตามร้านกาแฟนะมันก็มีนมชมพูขายที่ใส่แคราเมลบ่อยใช่ไหมคะที่ใส่ใช่ใช่นมชมพูอ่ะแต่มันไม่ใช่ในสตาร์บัคนะคะลูกมันต้องแบบเป็นร้านกาแฟแบบโอ้ร้านกาแฟหนูนึกออกใช่ไหมนมชมพูบางทีพี่ก็ชอบกินนะแบบในวันที่แบบเราต้องการน้ำตาลอ่ะพี่ว่านมชมพูก็เป็นทางเลือกที่ดีนะ Oh my god ไม่ใช่นมชมพูอย่างนั้นลูกหนูต้องเอานมชมพูหานมชมพูที่เขาให้เขากินเรียกแบบพวกแอปชอบที่แบบโซขายฟันดีก็ได้เนี่ยเขาก็ My camera's about to die เอาไปให้เขาตอนเช้าบอกว่าเติมพลังนะคะ I thought we were playing hard to get. What happened to that? ลองบอกเขาดูว่าพี่ฟาวโอ้ my god ได้ค่ะแม่หนูจะเชื่อแม่ทุกอย่าง I need to come for her for some advice too ช่วยด้วยYeah, I know. She can't deny her. Oh, man. I feel so bad for Chongbu. But baby, I'm here. I'll be here to pick up the broken pieces. Like, I'm here. Oh, my God. I love how they had this little fake scenario going on. This whole video was so, so funny. Oh, my God. I love it. I'm telling you, I don't know who to choose now. I have Heidi and I have Chongbu. I can't choose who I like. Let me know your thoughts on Chongbu and Yingfa. Like, do you guys ship them? I low-key do. I think they will make such a good couple. Like, who else is born on the same day, same time? That's soulmates right there. Right, I have to go. My camera is flashing. It's about to die. So yeah, if you guys like this video, give it a thumbs up. Comment down any more videos you guys want to see. And don't forget to hit that subscribe button. And that's it. Bye, guys.